สวัสดีทุกท่าน ตานิด ตานิดกับตาแผนลืมโทรศัพท์ไว้ในตะกร้า ก็ว่าอยู่ เอ้า โทรศัพท์ข่อยคือฮ้องแนวนี้วะ มันคืออืดๆ มันมีเสียงวะ จับเบิ่ง เอ้า มันคือไปบ่แม่นเครื่องเฮาวะ เออ อยู่บ่ได้ไปไกล กะซั่นแหละ กว่าสิได้ยินเนี่ย ฮอดเฮือนก็บ่ได้ยินเสียงนะ เออ เออ อันสองหั่งเนี่ยนะ สองหั่ง นี่ได คืออยู่บ่ เออ ในกระติกอีกต่างหากนะ อีกหั่งหนึ่งอยู่นี่ ในกระติกนะ ข้าวเดียวนึงแหม เออ โลละ 500 บ่ ข้าวเดียวได้แล้ว 500 นี่ เอาไปขายอยู่ตลาดนะ บ่อึดคนซื้อ โอ้ย ยามนี้ขายดีหยังแล้ว เออ ห่วยนี่ เออ ก่อนค่ำเดือนเป็นพันอยู่ยัง ไปหาแย่เหรอ เออ พอข้อยก็ลืมนะ ข้อยออกอยู่หลังหลังๆ ลงมา ข้อยก็บ่คิดพ้อ เออ ข้อยก็ว่า เอ้า โทรศัพท์มันผู้ใดวะ มันคืออืดๆ อยู่นี่วะ มันปกติของเฮามันสิมีเสียงนะวะ ครับผม จั่งใด มันเป็นจั่งใด ตานิด ตาแผนลืมโทรศัพท์ มันลืมโทรศัพท์ ลืมโทรศัพท์ไว้ในตะกร้าข้อย ก็เลยต้องวิ่งมาเอาตามหลังเลย ก็ฝากไว้เท่านี้ทุกท่าน เดี๋ยวเราก็จะกลับแล้ว สวัสดีครับ